ఎలక్ట్రిక్ వెహికల్స్ ఛానల్కు స్వాగతం. మిరాకిల్ ఇండస్ట్రీస్ రాయల్ ఇండియన్ అనే తమ బ్రాండ్ పేరిట బోల్డ్ ఎలక్ట్రిక్ అని తమ మొదటి మోటార్ సైకిల్ను రూపొందించారు. దీన్ని పూర్తిగా భారత్లోనే తయారు చేశారు. కంపెనీ బ్యాటరీ ప్యాక్పై 5 ఏళ్ల ఎక్స్చేంజ్ వారంటీను, అలాగే మోటార్పై 20 ఏళ్ల వారంటీని కల్పిస్తున్నారు. ఈ బైక్ 2 కిలోవాట్ల హబ్ మోటార్ మరియు 72 వోల్ట్ల 40 ఆంపియర్ అవర్ల లిథియం అయాన్ బ్యాటరీ సాయంతో నడుస్తుంది. ఇది డిటాచబుల్ బ్యాటరీ కావటం వలన ఇంటి దగ్గర కూడా ఎంతో సులువుగా ఛార్జ్ చేసుకోవచ్చు. ఇది ఒక పూర్తి ఛార్జ్పై 170 నుండి 200 కిలోమీటర్లు ప్రయాణిస్తుంది. బ్యాటరీని ఆదా చేసుకోవడానికి ఈ బైక్లో రీజనరేటివ్ బ్రేకింగ్ సిస్టమ్ను పొందుపరిచారు. ఇక ఈ బైక్ 2 రకాల స్పీడ్స్లో లభ్యమవుతుంది. ఒక బైక్ గంటకు 100 కిలోమీటర్ల గరిష్ట వేగంతో ప్రయాణిస్తే మరో బైక్ గంటకు 25 నుండి 35 కిలోమీటర్ల గరిష్ట వేగంతో ప్రయాణిస్తుంది. అధిక వేగంతో ప్రయాణించే బైక్ ARAI చేత ఆమోదించబడితే, తక్కువ వేగంతో ప్రయాణించే బైక్ ఐక్యాట్ చేత ఆమోదించబడింది. ఇక ఫీచర్ల విషయానికి వస్తే ఈ బైక్కి ముందు డిజిటల్ ఇన్స్ట్రుమెంట్ను అమర్చారు. అది వేగం, బ్యాటరీ పర్సంటేజ్, మైలేజ్ను సూచిస్తుంది. ఇక ఈ బైక్లో డిస్క్ బ్రేక్స్తో కూడిన ట్యూబ్లెస్ టైర్స్, యాంటీ థెఫ్ట్ అలారం, అనువైన ప్రయాణం కోసం చక్రాలకు డ్యూయల్ షాకర్స్ను పొందుపరిచారు. అదేవిధంగా ఈ బైక్ యొక్క ముందు భాగంలో ఛార్జింగ్ సాకెట్ను అమర్చారు. దీన్ని 2 గంటల్లో ఛార్జ్ చేసుకోవచ్చు. 100 కిలోమీటర్ల మైలేజ్ ఇచ్చే బైక్ యొక్క ధర 1.2 లక్షలు కాగా, 200 కిలోమీటర్ల మైలేజ్ని ఇచ్చే బైక్ యొక్క ధర 1.5 లక్షలు. అదే తక్కువ వేగంతో నడిచే బైక్ అయితే 100 కిలోమీటర్ల మైలేజ్ ఇచ్చే బైక్ విలువ 90,000 రూపాయలు కాగా, 200 కిలోమీటర్ల మైలేజ్ ఇచ్చే బైక్ ధర 1.3 లక్షలు. పెరుగుతున్న కాలుష్యాన్ని అదుపు చేయటం మన బాధ్యతే కాదు, అత్యవసరం కూడా.